నమస్కారం. నేను డాక్టర్ జి రమేష్ బాబు, పౌర్సర్, డిపార్ట్మెంట్ ఆఫ్ ఈఎన్టీ, నారాయణ మెడికల్ కాలేజ్, నెల్లూరు. గురక నిద్రలో వచ్చే కేవలం ఒక శబ్దమే కాదు, ఇది ప్రాణాపాయ వ్యాధికి హెచ్చరిక కావచ్చు. నిద్రలో మన గొంతులోని శ్వాస మార్గము కొల్లాప్స్ ఆర్ నారో డౌన్ అయినప్పుడు శ్వాస కొద్దిసేపు అనగా కొన్ని సెకండ్లు ఆగిపోతుంది. దీన్నే అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా అంటారు. ఇది వయసుతో నిమిత్తం లేకుండా చిన్నవారి నుంచి పెద్దవారి వరకు ముక్కు వంకరగా ఉండడము, ముక్కులోని కండలు, చిన్నపిల్లల్లో ముఖ్యంగా అడినో టాన్సిల్స్, పెద్దవాళ్ళల్లో నాలిక పెద్దదిగా ఉండడము, దవడ వెనక్కి ఉండడము లాంటివి కారణాలుగా ఉంటాయి. మొదట ఈ ఓఎస్ఏ నిద్రలో గురక గట్టిగా రావడంతో పాటు ఉదయము ఎక్కువ నిద్రమత్తుతో ఉండడము, కాన్సన్ట్రేషన్ మిస్ అవ్వడము, ఏకాగ్రత అనేది లేకుండా పోవడం అనేటువంటివి. నెక్స్ట్ ఉదయాన్నే తలనొప్పి, ముక్కు ద్వారా గాలి రాక నోరు ఎండిపోవడం వంటి లక్షణాలతో మొదలవుతుంది. దీన్ని అశ్రద్ధ చేస్తే క్రమేణీ హైపర్ టెన్షన్, హార్ట్ అటాక్స్, స్ట్రోక్స్, అన్కంట్రోల్డ్ డయాబెటీస్ వంటివి కూడా దీని ద్వారా ఎక్కువ అవ్వచ్చు. మొదట దీన్ని నిర్ధారణ చేసుకోవడానికి ఈఎన్టీ డాక్టర్ని కలవాల్సి వస్తుంది. ఈఎన్టీ డాక్టర్ ద్వారా డ్రగ్ ఇండ్యూస్డ్ స్లీప్ ఎండోస్కోపీ ద్వారా ముక్కు నుంచి వాయునాళం వరకు మన గొంతులోని శ్వాస మార్గము ఎక్కడ కొల్లాప్స్ అవుతుందో మనం నిర్ధారించవచ్చు. తర్వాత ముఖ్యమైనది పాలిసోమ్నోగ్రఫీ అనే స్లీప్ స్టడీ ద్వారా మనము నిద్రలోని ఈ ఓఎస్ఏ వచ్చే అవకాశాన్ని, తీవ్రతను మనం నిర్ధారణ చేయొచ్చు. ఈ విధంగా నిర్ధారణ చేసిన తర్వాత మనము దీనికి చికిత్స మొదట బరువు తగ్గడం, లైఫ్ స్టైల్ మాడిఫికేషన్, నిద్ర పొజిషన్ చేంజ్ చేసుకోవడం వంటి వాటితో మొదలవుతాయి. కొంతమందిలో శస్త్రచికిత్స అర్హత లేని వారికి సిప్యాప్ థెరపీ ద్వారా ఈ సమస్యను దూరం చేసుకోవచ్చు. ఆపరేషన్ అవసరమయ్యేది డైస్ ఎండోస్కోపీ ద్వారా నిర్ధారణ చేసి ముక్కు నుంచి వాయునాళం వరకు ఎక్కడ అడ్డు పడుతుందో, అంటే కొల్లాప్స్ అయ్యే సెగ్మెంట్ని బట్టి మన నారాయణ ఈఎన్టీ డిపార్ట్మెంట్లో సెప్టోప్లాస్టీ, టర్బినోప్లాస్టీ, అడినో టాన్సిలెక్టమీ, టంగ్ బేస్ రిడక్షన్, మాండిబులర్ అడ్వాన్స్మెంట్ అండ్ ఫెరెంజల్ స్ట్రెంథనింగ్, లాటరల్ వాల్ ఫెరెంజల్ స్ట్రెంథనింగ్ అనే అడ్వాన్స్ సర్జరీస్ అందుబాటులో ఉన్నాయి. గురక అనేది అశ్రద్ధ చేయకండి. సరైన నిర్ణయం తీసుకొని డాక్టర్ సంప్రదించి ఓఎస్ఏ లక్షణాలను బట్టి వ్యాధి తీవ్రతను, అడ్డుపడే ప్రదేశాన్ని నిర్ణయం చేసుకోండి. ఎందుకంటే మంచి నిద్రే మంచి ఆరోగ్యానికి పునాది. ధన్యవాదాలు.